Hi guys, welcome back of course to Juno Suede Official. We are going to react to a video from Ohana, the Thai group of course. Thank you so very much for requesting this one. The subtitle has been added on, meaning the English subtitle has been added on to this video. It's going to be a long video, so the subtitle had to be added on of course. Thank you so very much for requesting. Please don't forget guys, subscribe to the channel, like the video, and of course share the video. If you want me to react to a video, please leave a comment down below. And of course, the original video that we are reacting to, it'll be in the comment section. I will pin it, so it will always be at the top of the comment section, so that you could go ahead and check out the official or the original channel. Thank you so very much. Let's go ahead. So, of course, we're gonna try our best to just watch the entire video. Of course, we're gonna have some Pringles. Welcome to What the Kitchen. Okay. Someone is coming, someone is late. Someone is late, but they're on time. Always late, really? Always be on time. And why he has this big jacket on him, I'm quite sure they say it's very hot in Thailand. เหมือนเพื่อนกูเลยค่อยๆดีช้าๆแต่ทำทุกวันนะกูดีมา2ปีแล้วยังไม่ดีขึ้นเลยแต่อย่างน้อยหัวขาวขึ้นละอ๋อใส่หูNormally he has a black one don't he normally have a black earring เฮ้ยทำไมสีขาวอ่ะปกติเห็นสีเงินอย่างเราเนี่ยเพราะอะไรทำไมถึงสีขาวแนะนำคนดูหน่อยคือลองใส่สีดำแล้วมันดูเถื่อนไปหน่อยดู it looks aggressive he said it looks aggressiveกูกลายเป็นเถื่อนไปแล้วเปิดหูทั้ง3รู1 2 3 Whoa, that is a big earring. Wow. โอ้ยจะโม้ไปหาจิ้วใส่ร้านบอกอุ้ยใหญ่ขนาดนี้ Wow. ถ่ายรายการแต่งหน้าไอ้ตรงนี้ชมพูไม่ใช่มันลอกหรือว่าซ้อมเป็นยงเหมือนไม่ได้ทำซ้อมหน้าจบกูเป็นมานานแล้วไม่หายกูเป็นมาเออยงมาราทาแต่ใส่นอนแท้ๆโอ้ยOf course, we're having some Pringles as we're watching. Nice. Excellent. Wait, fry the egg and chop it?เป็นสามเหลี่ยมสี่เหลี่ยมหรือวงเลยแล้วก็มาเตี๋ยวกูถามHe asked him and he went straight into เขามุ่งอธิบายอยู่ก็คือได้หมดปรุงอะไรก็ได้ปรุงอะไรก็ได้แล้วแต่มึงแล้วเราก็มาปรุงหมูOoh, I had some pork today. I must say, I think I ate uncooked. No, not uncooked. To me, it wasn't cooked well. Because normally when I eat pork, it is so nice and soft, right? But today it was a bit rubbery. I did not eat it.Well, I eat some and then the last bit was a bit rubbery, so I say it didn't cook properly. That's a big basin. To cook. We are cooking the pot in the big basin of water. เอามาดำไงเพื่อนเหมือนจับกันเป็นคู่เพื่อนดำน้ำได้เท่าไหร่เราจะมีเวลาทำเท่านั้นเพื่อนขึ้นจากน้ำปุ๊บต้องหยุดทำหยุดทำและที่สำคัญเปลี่ยนทีมต้องเปลี่ยนทีมด้วยเลยโอเคเพื่อนหน้าจุดน้ำอย่างนี้คือกูได้เปรียบไหมกูจะคุยดิวเลยนะโอ้ how he has an advantage กูเนี่ยไม่น่ามีใครคู่ด้วยหรอกกูปอดเล็กสุดเลยโอ้โหHe's afraid of water. He's afraid of water and he cannot cook. Totally useless.
เออจับคู่กันยังไงดีจับคู่หาเทมก่อนโอเคเดอะมิงกับอาโอ้ไอ้อาปอดดาวอยู่ไอ้อามึงดำน้ำนะได้กูไม่คู่กูไม่คู่พี่แกไอ้พี่แกหน้าเป็นของสองคนทำอาหารเป็นบอกต้องเดี๋ยวไปเดี๋ยวNormally in the Caribbean, we just flip a coin. I've never seen people choose or use that sort of idea to choose between competitors. Oh boy, I'm in the name Sabal and Big.You and oh boy. โอ้ยวันนี้เราเลเก้ตะกาวอ่ะถ้าพูดถึงเลเก้สิ่งที่เข้ามาในหัวแรกคือไปเกาะสมุยนั่นมีอะไรน้ำเลเก้นั่นก็อยากไปแต่ว่าเฮ้ยนี่มันเพลงอะไร I'm sorry I'm going to say I am team yellow shirt I should have put a yellow shirt I'll be right back okay so team yellow shirt ไม่เข้าใจI hope Yellow should win. They need locks for the reggae pack. They need the locks.เดี๋ยวปุ๊บก้อนปุ๊บกินเข้าไปช่วงนี้ดู TikTok ดูใหญ่พวกปัญญาออกบันเทิงไปเอาละปรุงไหมปรุงก็ได้นะไข่อะอร่อยอร่อยคนนึงก็ประมาณ30วิได้นะเอาไว้ก่อนเพิ่งตอกไข่เสร็จไปโอ้ได้เลยก็มันน้ำตาลด้วยหรอ Sugar แต่แล้วแต่ครับเปลี่ยนตาไข่ตาไข่ตาเราพร้อมพี่เดียวอุ้ยนี่ของแท้นี่มันได้อะฟองไข่3ฟองนะเว้ยเปิดร้านเลยมั้ยเนี่ยไม่ปรุงเดี๋ยวให้มันซึมซับน้ำอ่ะ Put the seasoning ไม่เป็นไรเดี๋ยวคะแนนความอร่อยตอนท้ายนะโดนไปเอาคลิปซีรีส์เดี๋ยวพอแก๊สว้าวHe's holding his breath long หลับไปแล้วไม่ไหวตอนนี้นะ Team Yellowระวัง3ฟองเท่านั้นกูอยากเห็นหน้าข้างล่างไอ้พี่เป็นไงวะดูจากหน้าแล้วมันแข็งเฮ้ยพี่นานก็หมดแล้วเนี่ยแต่หมดแล้วมันตบมือเนี่ยโอเค you know more you think of it more you're gonna panic and need air but if you just relax you can win โอ้ยเอาเลยโอ้ boy โอ้ดำเนินAnd the things that he would hear, so he's gonna laugh under the water. I am. หมดลมเร็วอย่างเงี้ยจะตายแล้วไอ้อามจะตายแล้วอะไรโดนหัวโอ้ he did well. มันเล่นมุกขำว่ะตายแล้วมึงเล่นมุกต่อเลยเดี๋ยวก่อนอย่าเพิ่งดิมันยังไม่ดับเลยเออตัวเอาเลยดำเนินมาดูมึงเคยฟังเพลงนี้ปะไม่เคยรักใครเท่าจูมไม่เคยรักใครเท่าจูมโอ้ boy go อดทนไว้บิ๊ก he couldn't help it ไอ้เหี้ยกระทำอีกแล้วเนี่ยมึงอย่าเล่นมุกโอเคเอานะ 3 2 1 go เคยดูโฆษณาได้ป่ะอาหารแมวอ่ะมีแมวต้องมีคันมีคันต้องมีบิ๊ก Don't get distracted Oh no แม่งได้เกียวเลยไอ้ยังเมื่อเช้ากูดูข่าวมาเว้ยเขาเป็นแบบพวกรถเป็นรถมือสองอะไรเงี้ย Oh boy บอกรถคันนี้เป็นเกียร์อัตโนมัติแล้วก็มีรถยี่ห้อเนี่ยไอ้ He's not getting distracted มิซูบิชิอ่ะมิซูบิชิมาอ่ะแล้วกูจะใช้ไหลทอดไหมนะฉันกระถินไอ้ป้านี่ยังเคยฟังเพลงของพี่โตว่าอะไรโดดีโดมโดดีโดมโดดีโดมเดี๋ยวขอใจไว้เดี๋ยวโดดีจุ้งเดี๋ยวขอใจไว้He
บรีโอ้ my god go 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 เฮ้ยเดี๋ยวนี้มึงซ้อมมวยเยอะเหรอกูเห็นนะมึงมวยโคกกันอยู่อ่ะไอ้นี่มันใจมันระหว่างใต้น้ำกับคนใต้ชอบไหนมากกว่ากัน go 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 พี่มีน go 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 นะพี่มีนยุดยุดOh gosh, they have a lot of. That's why the video is so long, guys. Because oh my god. What? หนูไปก่อนนะพี่มีของเขายังอยู่ของยัง Ready? Go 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 go. เรื่องอะไรเมียจนเมียเกือบคลอดเมียจนเมียเกือบคลอดโอ้ยเมียดำเลยไม่น่าคุยกับแม่เลยไอ้นี่กับแมวจะคลอดแมวว่ะโอ้ยออกแล้วเอาเย็บมาใส่ตัวนึงเย็บใส่ตัวนึงเอาละไปเอาละว้าวเด็กๆ Yo they are really making each other laugh a lotหนึ่งสองสามไปตั้งหม้อแล้วกูตั้งหม้อแล้วกูใครยิงถามยิงอ่ะเบสิกหรือท่าหมาโอ้โหเห็นว่าน้ำอะไรแตกไม่รู้ปากไม่รู้เปิดสองเซนอ่ะตอนนี้ยังนอนอยู่โรงพยาบาลอยู่เลยยังนอนโรงพยาบาลหมดตัวนิ้วไปต้องปรึกษาก่อนไม่เซิร์ชอะไรก่อนโอ้โหลูกมึงไปเล่นสีดวงอ่ะต้องสวยได้ไปแค่เหรอไม่แล้วแบบว่ามีบ้างนะเราอยากลองอ่ะแหละใช่เมียไม่ท้องไม่บ่อยอย่างว่าแหละป่ะของมันใหญ่อ่ะโอ้โหแทงหัวลูกบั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 กยูลูกมาหัวบุกไอ้บิ๊กอ่ะไอ้บิ๊กไม่หัวบุกนะว้าวไอ้บิ๊กหัวบุกมาเลยขาเลยขาเลยมาเลยไม่เสร็จสักทีเหมือนพวกกูมาซ้อมตายกันอ่ะหม้อหม้อตีออนมีนะเอานานเถอะเนี่ยเอานานจริงนะNo distractions. No distractions. No distractions. Wait, he lost because he just breathed out. He's good. I should have gone Team Green. เจอดิ้วLook at the doggy. Look at the doggy there. ทางว่ะต่อเลยไปหนึ่งสองสามไปโอ้ยยี่แม่งเอาจริงว่ะยี่แม่งเอาจริงเลยแมวแพทแพทเสร็จแพทสวยเลย He is terrible.Do you notice that he's not putting his face all the way down into the water? I would have put my entire head into the water so I don't even get distracted by hearing. Don't get distracted. Do not get distracted.ไม่เป็นไรบุ๊กเนี่ยเต่าซิงเต่าอะไรเงี้ยเต่าอะไรเต่าที่อึดไม่กันเต่าแง่เต่าพี่เต่าแง่เดี๋ยวครับจงเติมคำจากเพลงเหล่านี้ต้นตระกูลผมแต่บางบางที่ Don't get distracted นี่ว่าจากปากช่องคลอด He's breathing out Done เจ้าลืมสันยุยRed team is doing terrible. Terrible. สองเราเมื่อสาธุก่อนเคยจบ He's doing well surprisingly. เขาบอกเขาหวานทำยังไม่ได้ว่ะยิ้วมึงก็ปอดใหญ่นะเดี๋ยวมึงนะกำลังแบบว่าตกแต่งหน้าอยู่พอแล้วยังไม่เสร็จนะถ้าเราแบบว่าอยากใช้น้องไปหยิบหัวชายเท้าอ่ะเราต้องพูดกับใคร Who should you talk to ไม่มีอะไรเป็นไงเจอตลกจังหวะ3กูให้ตายแน่จังหวะ3กู Go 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 ยากเออหมูแม่งไม่ถูกทำไมถึงสุกวะดิวต้องรอวันพฤหัสโอ้ลอร์ดถือว่า3กะโหลกถ้าส
บอลหันอย่างนั้นแล้วเขาจะเข้าผับยังไงอ่ะเออทำไมอ่ะมันหันกาดไปแล้วอ่ะไม่เป็นใครตนบ้างต่อเลยครับแค่เดือดไม่จบเลยอ่ะเหมือนเดิมดิ้วได้ครับจงเติมคำในเพลงนี้ Discovo Rizedo Had to ask to play อ๋อล่ะดีนะโปรเตนี่แม่ดูแอมจัดการแล้วฮัลโหลวันเต็ด I think Green Team is going to win sadly He's always winning เฮ้ยยังไม่ขึ้นจัดการแล้วเดี๋ยวโรยผักใส่ผักจบแล้วขอระวังนิดเดียวขอระวังไว้ไหม Wait are they doneใส่แล้วโอเคเราเอาให้เสร็จเลยพี่ป้องเดี๋ยวจุ่มเลยจุ่มเลยเหรอจุ่มเลยจุ่มเลยจุ่มเลยโอ้ย That's a lot ใส่แล้ว What ไอ้แค่นี้เองเหรอใส่แล้ว So basically คำว่าไปเนี่ย They one in order of how they started red green and yellowThat's fine. ดักงงเลยนี่ดูนี่ดิวก็สอนอยู่ปีนี้ปีของเขาด้วยเดี๋ยวลูกคลอดอีกอะไรๆก็ดีโอ้ยไม่สุดท้ายเลยแค่สุ่มใช่ไหมใช่ตะบอลมาทำแชมป์บิ๊กไปละโอ้ย yeah exchange ต้มหนึ่งเดียวเลยนะ exchange ตอนสุดท้ายนี่จบไหนอันสุดท้ายเลยนี่สามอย่างสุดท้ายด้วยอาหาร he's gonna mess it upHe's 100% gonna mess it up. ปุ๊บทำเลย1 2 3ไปไอ้นี่คนนี้ยาวลูกแม่น้ำอ่ะไอ้เหี้ยเด็กยุยาดีเขาหายใจทางนี้โอ้โหมีขนเนี่ยมันกลายเป็นเม่นนะโตมั้ยเลยกลายเป็นเม่นโอ้บอยว่ามันจะโตเท่ากันมึงจะวิจารณ์ตู่กูทำไมเนี่ยอะพิกฮะสองท้ายละ1 2 3ไปใส่จานลงจานเลยโกๆๆแล้วถูกแล้วไอ้นี่ของดูดิมีเขายิ้มให้กูป่ะขอย้อนขอย้อนมียิ้มให้เฮ้ยเดี๋ยวหันหลังดิหันหลังดิเงยคอขึ้นไปเขาอายุแล้วไงไปจัดจานเลยพี่จัดจานเลยเดี๋ยวเดี๋ยวแต่งหน้าก่อนโอ้ยเยอะชอบโอ้ my god เสร็จยังเสร็จแล้วครับจบแล้วนะครับผมจะไปชิมการทายคะแนนในการอะไรทีนี้เสร็จก่อน oh boy tasting timeOh my gosh, tasting time, how crazy. ได้เสร็จก่อนแล้วก็มีน้องๆให้คะแนนชิมให้คะแนนเดี๋ยวไปดูคะแนนกันว่าใครเสร็จก่อนเสร็จหลังได้คะแนนกี่คะแนนบ้างโอเคไปดูที่ช่องไฮโซโลห้องนี้ช่องนี้แหละใครช่องนี้ก็ลงโอ้ฮานะเอางี้เอาให้คะแนนเสร็จคนแรกก่อนเสร็จทีมแรกก่อนทีมแรกได้5คะแนนครับ5 points โอเคได้4คะแนนและทีมสุดท้ายได้1คะแนนอ๋อโอ้ยต้องตักข้าวเพิ่มดีอ่ะ I think เห็นมั้ยหน่อย2ข้าวไงป้องควายเออ green or 2 is the best โอ้เหม็นไข่ไหมเออเหม็นไข่ไหมโอ้ยแกไปปั่นเห็นหุ้ยแกที่ไหนดูOur team yellow. Okay, I'm sorry for not in my own team. I'm sorry. แกงจืดเดี๋ยวดูปกติครับโอ้จืดอ่ะโอ้จืดป่ะเคยกินตรงแกงจืดน้องมาตัดสินเลยมา Who's the winner? เป็นไงแล้วแกงจืดไม่ต้องจืดเฮ้ยดิวแบนโอ้ดิวแบนสงสารป่ะเฮ้ยไม่เอาเยี่ยมเสียงสีมาสรุปคะแนนอีกทีนึงครับพี่ป้องกับพี่ดิวได้17คะแนนกับพี่บิ๊กได้7คะแนนโอ้วันละน่าจะเอามาอีกอันนึงคะแนนเวทไม่ได้ why didn't you put it it looked like yellow wait who was it ไม่เอาไม่ให้แล้วไม่ให้แล้วมึงอ่ะไม่เอาไอ้เหี้ยไม่ใช่กู wait one moment I'm a bit confused go back a while why ไอ้ป้องเนี่ยทีมใครโอ้เหม็นไข่ไหม it wasn't team yellow that won เหม็นไข่ไหม I swear it wasแกจืดเด็กดวงพติ I swear it was Team Yellow that won แกจืดเด็กดวงพติครับโอ้จืดอ่ะโอ้จืดป่ะเคยกินตรงแกจืดที่จืดเท่านั้นนะน้องมาตัดสินเลยมาเป็นไงแล้วแกจืดมัน So who is the winner because okay fine I thought this one was the winner right one of the most but then they put the number the color in red เฮ้ยดิวแบ่งให้คะแนนดีป่ะสงสารป่ะเฮ้ยไม่เอาสุยี่เสียงสีมาตลอดเลยครับพี่ป้องกับพี่ดิวได้ so they got 17 points 7คะแนนค่ะ but I thought that was team yellow because it's closer to team yellow and team yellow was always third in order
So sorry, I thought that was Team Yellow. พี่ซากับพี่บิ๊กได้7คะแนน And then 7 of course. Big and Sabal got 7 points. เราได้6คะแนน Yeah, Team Yellow. น่าจะเอามาอีกอันนึงคะแนนเนี่ยไม่เอาได้แล้วไม่แล้วมึงอ่ะไม่เอาไอ้เหี้ยไม่ใช่กูแพ้สิเอาแพ้โดนอะไรต้องป้อนแกงจืดไข่น้ำของทีมเอง It's your own soup with your feet ไข่เท้าป้อนอุ้ยกินเดียวเลยเหรอแล้วถ้าเกิดกูเป็นคนแพ้ไข่เท้าล่ะตัวอย่างกันอันนี้มันหัวไข่เท้าเนี่ยไข่เท้าอ่ะไข่ต้มจริงอ่ะน้องมันไหนไข่ส้มอี้เฮ้ยแต่กูเซียนไม่ต้องห่วงเลยมาเอามาเซียนข้องแก๊กเว้ยกูเชื่อใจมึงได้ไม่ได้ป้อนกันดีกว่าป้อนเลยป้อนเลยครับเดี๋ยวคนละคำนะจะเอาไม่มีป้อนก่อนโดนตะคิวแดกก็พอโอ้ I thought they were gonna use their feet to put into the soup or something ตะคิวแดกอันนี้ว่าตักก่อนแล้วมึงค่อยคีบตักก่อนแล้วกันเออแล้วคีบคีบลึกใกล้ It's gonna ต้องไปเยอะเฮ้ยไอ้ต้นเลยอะทีเนี้ยไอ้เหม็นนี่ไปเฮ้ยไอ้ทำอะไรเลยมาพี่แอนพวกเป็นทหารป้าเกษตรเป็นทหารต้องกินอย่างนี้แหละโอ้ my god อย่างนี้แหละเนี่ยนิ้วโป้งวาสนาคนรวยนะเส้นดีเลยนะต้องโดนอ่ะชั่วโอ้โหปีนเขาเลยปีนเขาเลยหมดมันก็รู้หน้ากูตกปงอะไร He purposefully stepped in the mud ต้องหน้ากูอะไรวะกูโดนเยอะTerrible. นะครับทุกคนที่ดูจบคลิปนี้ละกันมีความสนุกสนานมาก Yes I did enjoy it I was for Team Yellow though Team Yellow was my supporting team but of course it was not the one who they were not the one who won Team of course Red won with 17 points Team Yellow of course and then Team Green Wait whoa no, I'm quite sure it's the opposite just a moment uno momento just go ไม่เอาเป็นไงแล้วเราโคตรหล่อเลือดลงช่องนี้และทีมสุดท้ายได้1คะแนน I'm just thinking of something ยังดีกว่าสงสารป่ะเฮ้ยไม่เอา Just a moment มาสรุปคะแนนทีนึงครับพี่ป้องกับพี่ดิวได้17คะแนนค่ะ So Team Red got 17 points พี่ซากับพี่บิ๊กได้7คะแนน Team Yellow got 7And Team Green got 6. Okay. Okay. I was a bit confused. I was a bit confused. Sixteen years? Wow.ต่อให้มันคอนเทนต์เดิมแต่ว่าเราโตขึ้นมันก็เปลี่ยนไงมันเปลี่ยนอารมณ์เล่นนู่นเล่นนี่เปลี่ยนอาจจะเป็นทรงผมรูปร่างหน้าตาหุ่นอาจจะเปลี่ยนไปในอนาคตไอ้ดิวอาจจะขึ้นลงไอ้บิ๊กเหมือนเดิมเป็นไงเหมือนเดิมมาตอนเขาจะงานเปิดคลิปกันเป็นพ่ออะไรของบิ๊กที่ทำเหรอวะแล้วเชิญมาแบบโทรศัพท์ไม่ยอมปูโทรศัพท์ดิตั้งไงครับผม He'll be on time next timeทีแรก9โมงครึ่งไล่ขึ้นมาท้ายคือกี่โมงท้ายที่สุดเลย11โมงถ้าเห็น11โมงเฮ้ยต้องลุกละเฮ้ยว้าวแล้วไม่ต้องแต่9โมง11โมงอ่ะต้องถึงแล้ว11อันนี้ beyond time เพื่อไว้ไอ้มึงไม่ต้องลุกแต่9โมงมันเพื่อการพลาดพลาดอีกอะไร9โมงตื่นมาทั้งแตกยังป่าทันเลยเปิดเครื่องพังอ่ะเปลี่ยนลูกศรทันเลยโอเคเอาคุณไปดูจบคลิปแล้วกันนะครับผมไลค์ทำให้ใครไทโอหน้าแล้วกันนะครับเพื่อนๆที่หน้าตอบ TikTok ก็ยังไม่ให้คอนเทนต์ดิจิทัลมาใหม่ๆเสมอ Awesome Ohana, of course, please don't forget subscribe to the channel, like their video, of course, and of course leave a comment on our channel and also on the channel. If you want to put hashtag Juno Suede, yeah, okay. That was Ohana, of course, diving. So basically, they had to dive while one person dive and the other person, of course, prepare the meal and then they have to judge and see who's the best. I was Team Yellow, as you saw. I put on a yellow shirt to support Team Yellow. But clearly they did not win.
However, they came second, okay? Thank you so very much. Subscribe, like, and share. Bye, guys.